గుడ్ మార్నింగ్ సోల్జర్. మీకు సోల్జర్ అని పిలిస్తే ఓకే కదా. బట్ సోల్జర్ అంటే ఏంటి అంటే తెలుసు, ఒక సైనికుడు ఎలా నిరంతరం పోరాటం చేస్తాడో జాబ్ కోసం మీరు కూడా అలాగే ట్రై చేస్తారు. గుడ్ మార్నింగ్ ఆల్ ఆఫ్ యూ అందరికీ. అండ్ గర్ల్స్ ఉన్నా కానీ బాయ్స్ ఉన్నా కానీ జై హింద్. మీ అందరికీ ఒక చెప్తాను. ఫస్ట్ గ్రౌండ్ ఎలా ప్రిపేర్ కావాలి, గ్రౌండ్ గురించి కదా నేను చెప్పాను. గ్రౌండ్ ఎలా ప్రిపేర్ కావాలి, ఏంది ఎట్లా అయ్యిందని. నా పేరు తెలుసు కదా, నా పేరు మహేష్, నల్గొండ డిస్టిక్ మాది. మీకు ముందుగా చెప్పబోతుంది. ఫస్ట్ మనం గ్రౌండ్కి ప్రిపేర్ అవ్వాలి అనుకుంటున్నాం. నేను ఖచ్చితంగా 65-70 ఉండాలి, ఏకదమ్ ఉరకాలి, తొందరగా లావు ఉన్నా గట్టిగా తగ్గాలి అంటే ఇమీడియట్లీ జరగదండి. ఇదంతా స్పాట్లో ఏదో జరిగిపోవాలి, అది చేయాలి ఇది చేయాలి. నీ వీడియో చూసినా పోయింది కదా కథ అంటే కాదు. లాంగ్ పీరియడ్లో నువ్వు దబ్బడ కొడతా ఏదో అవుతా చేస్తా అంటే మన దగ్గర అయితే ఏం లేవు. జస్ట్ ఎందుకంటే బాడీ కదా, ఈ బాడీని అంతా స్ట్రెచబుల్ చేసుకోవాలి, ఒక ట్రాక్ మీకు తేవాలి. ఒక ఎవ్రీ పాయింట్ ఇంపార్టెంట్ అనమాట. బట్టలు ఉన్నాయి, డ్రెస్ ఉందా, ఈ డ్రెస్ వేసుకునేటప్పుడు స్ట్రెచబుల్గా ఉండే టీషర్ట్స్ వేసుకోండి. లైట్ వెయిట్ టీషర్ట్స్ ముందు ఉండాలి. రన్నింగ్ గ్రౌండ్ ప్రిపేర్ అవుతున్నాం అంటే దానికోసం సపరేట్గా 2 జతలు మెయింటైన్ చేయాలి. అంటే 2 జతలు అంటే టీషర్ట్స్ కానీ లోయర్ కానీ స్ట్రెచబుల్గా ఉండాలి. లోయర్ అంటే సాగుతూ ఉండాలి. లోయర్ వేసుకుంటే షార్ట్ అయినా పర్లేదు, కంఫర్టబుల్గా ఉండాలి. షూస్ ఉండాలి. షూస్ ఎలా ఉండాలి, కొంతమందికి షూస్ బ్రాండెడ్ తెలియదు. బ్రాండెడ్ అన్న 2000 మెయింటైన్ చేయాలా, 3000 తీసుకోవాలా, అలా కాదు. లైట్ వెయిట్ తీసుకొని బడ్జెట్కి తగ్గట్టు 500-400లో కూడా షూస్ ఉంటాయి. ఏ కంపెనీ అంటే చెప్పానుగా, ఎంత కాస్ట్ అయినా పెట్టి నీ ఇష్టం, అది నీ దగ్గర ఉన్న కెపాసిటీ. ఓకే, షూస్ లైట్ వెయిట్గా ఉండాలి. కింద ఇప్పుడు ట్యూబ్ టైర్ ఉంటుంది చూసినావా, టైర్ ఎలా ఉంటుందో కింద కూడా లేయర్ అలాగ వస్తే అవి కొంచెం ఎక్కువ టైం లైఫ్ని ఇస్తాయి. ఏ కంపెనీస్ కూడా నాకు తెలియదు, బట్ మీరేమి ఎంచుకోండి ఏ కంపెనీ అనేది. మీ బడ్జెట్ని బట్టి మీరు తెలుసుకోండి. లైట్ వెయిట్ ఉండాలి. షూస్ మాత్రం లైట్ వెయిట్ ఉండాలి ఖచ్చితంగా. మోస్ట్ అండ్ షూస్ సాక్స్లు ఉండాలి. ఓకే, సాక్స్లు కూడా స్పోర్ట్స్ సాక్స్లు తీసుకోండి. ఎందుకంటే మనం ఎక్కువసేపు ఎక్సర్సైజ్ చేస్తాం కాబట్టి సాక్స్లు అనేది డ్రై అవుతుంటాయి. అంటే బాగా చెమట వస్తుంది కదా, ఆ చెమటకి గలీజ్గా బాగుండవు సాక్స్. స్పోర్ట్స్ సాక్స్లు తీసుకోండి. యుద్ధానికి పోతున్నామంటే ప్రతిదీ పార్ట్ ఒక ఇంపార్టెంట్ అని తీసుకొని వెళ్ళాలన్నట్టు ఇది కూడా ప్రతి పార్ట్ ఉండాల్సింది అన్నమాట. ఇవి మామూలుగా మనం వెళ్తున్నాం, గ్రౌండ్లో చెప్పులు లేకుండా కూడా ఉరకొచ్చు. ఇంకా ఆర్మీకి అయితే మీకు కొంతమందికి అవగాహన ఉండొచ్చు. నిజంగా చెప్తున్నా, అండర్ వైర్తో ఉరుకుతారు తెలుసా ఆర్మీకి కొంతమంది. వాళ్ళకి కావాల్సింది ఏంది, నువ్వు గ్రౌండ్ కొట్టు, నువ్వు గ్రౌండ్లో సక్సెస్ సాధించు అంతే. ఎవడు ఎలా ఉరికినది నీకు తెలుస్తుంది, నీకు చెప్తారు ఎవరు ఉండరు కదా. అట్లా ఉంటుందండి. అంటే మనకి కంఫర్టబుల్గా, మన బాడీ కంఫర్టబుల్గా ఫీల్ అవ్వాలి. ఎలాంటి బరువు ఉన్నట్టు, ఎంత వెయిట్ ఏమన్నా ఉన్నాయా అన్నట్టుగా మన బాడీ ఫీల్ అవ్వకూడదు. లైట్ వెయిట్తో వెళ్ళిపోతున్నారు అనమాట గ్రౌండ్ కోసం. అలా ఫస్ట్ ఏంటి, ఇవన్నీ అరేంజ్మెంట్ చేసుకోండి ప్లీజ్. చాలామందిని సబ్స్క్రైబ్ చేయించండి మీ ఫ్రెండ్స్కి. మనం ఎక్కడెక్కడో హైదరాబాద్ ఇంకా చాలా దూరం వెళ్ళి కొన్ని వేల రూపాయలు ఖర్చు చేసి ఉంటాం. జస్ట్ నేను ఇచ్చే ట్రిప్స్ మాత్రం మీకు పనికొస్తాయని మీకోసం నా కోసం కూడా. మీరేం చేయండి, ప్లీజ్ సబ్స్క్రైబ్ చేయించండి. స్టార్ట్ చేస్తాను ఖచ్చితంగా గ్రౌండ్. ఫస్ట్ ఇవన్నీ ఇంపార్టెంట్. దానికోసం మీకు పెడతాను ఖచ్చితంగా గ్రౌండ్ వీడియోస్ పెడుతూ. అంటే స్పీడ్ ఉండదు, స్లోగా ఉంటుంది. ఎందుకంటే స్లోగానే మంచి రిజల్ట్ వస్తుంది. స్పాట్లో రిజల్ట్ అనేది రాదు. కొంతమంది వెయిట్ లాస్ అవ్వాలనుకుంటున్నారు, వాళ్ళకి ఏం ఫుడ్ కావాలి, అలాంటి డైట్ ఫుడ్ కూడా నేను చెప్తాను. అంటే 100% చెప్పాను కదా, నేను ఇచ్చే కొన్ని ఉపయోగపడతాయి మంచి ఫుడ్డే. నేను ఎలా ఫాలో అయ్యాను, ఎలా నేను 65 వచ్చినాయి నాకు అనేది మీకు ఉపయోగపడే విధంగానే నేను చెప్తాను. ఖచ్చితంగా మీకు ఉపయోగపడుతుందని నేను అనుకుంటున్నా. ఓకే, మీరు చేయాల్సిందా, ప్లీజ్ మీ ఫ్రెండ్స్ని సబ్స్క్రైబ్ చేసుకోనండి. నా ఛానల్ నాలాంటి వాళ్ళని ఎంకరేజ్మెంట్ చేయండి ప్లీజ్. ఎంతో మనీ ఖర్చు చేస్తారు కదా, చిన్న సబ్స్క్రైబే కదా మీకు. మీరు ఎంతో మనీ ఎక్కడికో ఇన్స్టిట్యూట్లోకి వెళ్తారు, అవసరం అనుకుంటే ఏమంటారు, ఎక్కువ మనీ ఖర్చు చేసి నాకు జాబ్ రావాలి ఏదో అంటారు.
మన ట్రిప్స్ ఫాలో అవుతే చాలు మ్యాక్సిమం. నేను ఇస్తానని చెప్తున్నాను కదా. ఓకే, స్టడీ పరంగా మీరే చూసుకోండి, గ్రౌండ్ పరంగా అయితే నాకు వదిలేయండి, నన్ను ఫాలో అవ్వండి ఖచ్చితంగా. హానెస్ట్గా ఇంకా ఆర్మీ వాళ్ళని అయితే ఏంది, ఇంకా వేరే సమ్ ఫిజికల్కి సంబంధించిన ట్రైనర్స్ ఉన్న మా ఫ్రెండ్స్ కూడా ఉన్నారు, వాళ్ళ వీడియోస్ కూడా పెడతాను. ఎందుకంటే సబ్స్క్రైబర్స్ పెరిగే కొద్దీ నేను వీడియోస్ పెట్టి ఇంతమందికి నీ వల్ల బెనిఫిట్స్ జరుగుతుంది అంటే వాళ్ళు హెల్ప్ చేయడానికి ఉంటారు కదా. మనం ఒక్క వీడియోనే కదా, ఎక్కడికో వెళ్ళే అవసరం లేదు. మీ ఫ్రెండ్స్ కూడా మీరు హెల్ప్ చేసిన వాళ్ళు అవుతారు. ప్లీజ్ చాలామంది సబ్స్క్రైబ్ చేయించండి నా ఛానల్ని. సబ్స్క్రైబ్ చేయించగా ప్లాన్ చేద్దాం ఖచ్చితంగా. ఇవి ముందు ఏంటంటే యూనిఫామ్ ఖచ్చితంగా మర్చిపోయి చూడు, షార్ట్ కానీ లోయర్ ఎలాస్టిక్ ఉంటుంది కదా, అలాంటి లైట్ వెయిట్ తోటి గ్రౌండ్ రోజు ప్రిపరేషన్ అయితే బాగుంటుంది. ఓకే, ప్లీజ్ సబ్స్క్రైబ్ చేయించండి, ఎంకరేజ్మెంట్ మీరే చేయాలి. ఖచ్చితంగా మీకు మంచి రిజల్ట్ నేను ఇస్తాను. బాయ్, జై హింద్, గుడ్ మార్నింగ్.